해보도록 합시다. 오늘 할 거는요, 저번주에 사실 한 70몇 억 70 정도 있어가지고 매수가 스타포스를 했는데 결국 15성에서 그냥 매수 먹고 끝났습니다. 오늘 이거 큐브 이렇게 달달하게 끝난 친구 한번 22성 가도록 한번 해보도록 할게요. 근데 솔직히 그 계산상으로는 7걸음만 가면 돼. 갑시다. 아씨 겁나 떨리네 진짜로. 매서 보이죠? 여기다 둘게. 스타 캐치를 하지 말고 해볼까? 주발. 자, 3실패예요. 자, 이럴 때는요, 여러분들 그 살짝 음양의 조화라고 해서 어차피 무기를 바꿀 거면 앱시도 바꿔야 돼. 그렇기 때문에 이 친구를 번갈아 가면서 이렇게 돌려주면요, 주발 실패하네. 미안합니다. 지금 느낌이 왔어. 왜냐면은 실패를 많이 했기 때문에 이번에는 실패하지 않습니다. 왜 자꾸 다 실패하니? 섭체나 해보세요. 알겠습니다. 역시 27채 가야죠. 저희 주인님이시군요. 아니, 지금 몇 번 실패한지 아세요? 들어가면 큰일 났죠 이거는. 들어가세요. 파괴반지 왜 눌러 이 빵태리야! 들어가면 큰일 났죠 이거는. 손 괜찮아요. 아니 무기가 터졌는데 손이 중요해요 지금. 아케인 실드 또 어떻게 구하니? 15성 가죠? 시범도 너무 자연스럽게 진행한대요. 본 게임은 20성부터예요, 여러분들. 그래서 여기서는 사실 그렇게 중요하지 않습니다. 그냥 뭐 실패하도록 내둬요. 터지면은 그냥 터지는 대로 내둡시다. 언젠가 우리는 그 흐름을 타면 돼. 이 성공의 흐름이 있잖아. 올라가는 흐름.
알고 있어요. 알고 있는데 그냥 하는 거라서 어차피 뭐. 근데 솔직히 모자는 상관없어. 무기가 이제 중요한 거지. 기운내요. 기운 내고 있습니다. 스타캐치 합시다. 아이 스타캐치 하면은 시간도 오래 걸려. 스타캐치는 그냥 20성 이상에서 할게요. 중요한 건 이게다. 아, 가자고! 하다못해 20성이라도 가자고! 아니, 20성부터가 이제 진짜란 말이야. 로얄젤이란 말이야. 아니, 근데 15성 막 이딴 곳에서 터지고. 이 친구 오늘 몇 번 터졌죠? 케인 터진 건가요? 네, 케인이 다행히도 몇 번 강하진 안 하고 터져줘서. 야, 이거 15성을 못 가는데? 15성 갔습니다. 일단 15성 가는데 좀 많이 애먹었죠. 이런 템은요 20성을 좀 편하게 갈 수 있는 그런 확률이 있어. 자, 여기서 살짝 몸살이고 있습니다. 야, 연속 3번 실패. 이러다가 쫘르르 올라간다 이거야. 이거 봐. 안 가네요. 아니야. 아유, 여러분들 엘리베이터가 어때? 올라갔다가 내려갔다가 올라갔다 내려갔다 하는 거 아니야. 언젠간 올라가게 돼 있어요. 미안해요. 정말 미안합니다. 죄송해요. 그니까니. 너무 감사합니다. 와. 감사합니다. 감사합니다. 꼭 이걸로 갈게요. 진짜로. 감사합니다. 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 진짜로 감사합니다. 정신 차려. 끝날 때까지 끝난 것이 아니죠? 끝날 때까지 끝난 것이 아닙니다. 할 수 있어요. 정신 차려! 들어가면 큰일 나죠 이거는. 저희 지인님이시군요. 이거는 어차피 없앨라 했어.
모자가 한 번 터지는 걸 막아준 거죠. 방제값 제대로 하신, 아이고, 감사합니다. 와, 아유, 감사합니다. 아, 감사합니다. 감사합니다. 아우, 감사합니다. 나 이거 6억으로 그냥 저거 하면 안 돼요? 나 그냥 저 6억 매소 그냥 현금 바꿔서 나 치킨 먹으면 안 돼? 나 행복해지고 싶다. 행복해지고 싶어요. 재물 좀 써봐요. 이미 재물을 바쳤잖아. 이미 재물을. 우리 치킨 먹어요. 안 본다. 지금 몇 승이야? 느낌이 20승인데? (20승인가) 자, 이번에 20성이죠? 자, 21성. 22성! 아! 들어가면 큰일 나죠, 이거는! 야! 들어갔어! 저리 꺼져와, 스모크!